오늘은 일광멘탈충전소의 배롱나무 꽃을 소개해 드리겠습니다. 배롱나무는 대부분 저렇게 핑크빛을 띠는 꽃이 많은데 이렇게 적색을 띠는 아주 화려한 색을 자랑하는 배롱나무도 있습니다. 색깔이 정말 진하다. 그리고 오른쪽에 요 배롱나무는 흰 꽃을 피워요. 흰 꽃을 피우는 배롱나무. 배롱나무가 이렇게 꽃이 색깔이 다양하죠. 일반적으로 우리가 많이 볼 수 있는 배롱나무가 이 색입니다. 저희 일광멘탈충전소에도 요 색깔 꽃이 많은데 너무 꽃이 좀 단조로울 것 같아서 이렇게 색깔이 다른 배롱나무를 몇 그루 심었습니다. 좀 나가볼까요? 와, 이거 한번 보십시오. 작년에 집사람이 목을 아주 짧게 쳤더만 이렇게 가지가 나름대로 이렇게 올라오는 것도 이쁘네. 원래는 가지를 조금 많이 남겨놓고 자른답니다. 어제 밤에 내린 이 소나기로 꽃이 물을 많이 머금고 있어요. 그래서 그 가지가 많이 휘었죠. 저 안에 있는 배롱나무도 색깔이 아주 붉은 빛을 띠네요. 이 배롱나무가 약 3개월 정도, 100일 정도 꽃을 피운다고 하니까 앞으로 한 100일 동안은 우리 일광멘탈충전소가 정말 화사할 것 같습니다. 그래서 제가 이 배롱나무를 아주 큰 걸 이렇게 여러 그루로 심어놨어요. 그냥 배롱나무 꽃만 보고 있어도 행복해집니다. 저기에 삼잎국화나무 칸나도 많이 있는데 오늘은 배롱나무만 이렇게 한번 촬영을 해보고 있습니다. 연못 옆에 핀 이 배롱나무가 또 분위기가 아주 끝내줍니다. 침투 안에도 배롱나무 한 그루가 아주 쭉 꽃을 많이 피우고 있습니다. 미니 연못 아래도 배롱나무가 멋지게 수영이 잡혔죠. 꽃 한 그루가 주는 기쁨이 이런 거네요. 그래서 바라보기만 해도 기분이 좋아집니다. 저 아래쪽으로도 한번 가볼게요. 배롱나무를 큰 것만 총 9그루 심었습니다. 큰 것만. 작은 배롱나무는 뭐 우리가 숫자를 헤아릴 수 없을 정도로 많죠. 여기도 배롱나무가 한번 보십시오. 우리 이곡에도 배롱나무가 한 그루 잘 지금 수영이 잡혔는데 여기도 꽃이 정말 화려하게 폈습니다. 이거 보통 전원주택의 마당에 이런 거 한두 그루 심어 놓으면 분위기가 정말 좋잖아요. 근데 저희 농장 전체에 이 배롱나무가 이렇게 많이 심어져 있습니다. 여기도 멋지게 한 그루가 자리 잡고 있죠. 저 아래쪽에 이제 작은 배롱나무도 한번 보여드리죠. 집사람이 처음에 이 배롱나무를 많이 심어가 묘목을 팔 거라고 막 이렇게 했는데 막상 심어서 묘목을 일부 판매도 했는데 지금 집사람이 이제 안 판답니다. 저는 처음에 왜 그런가 싶었는데 나중에 보니까 이유가 있었어요. 한번 보십시오. 제가 가까이서 한번 촬영해 볼게요. 저 사람이 배롱나무를 안 파는 이유가 있습니다. 한번 보세요. 이거 뭐 장미보다 더 아름다워요. 장미는 피는 기간이 아주 짧은데 배롱나무는
꽃이 오랫동안 100일 동안 피니까 그것도 색깔, 와, 저는 개인적으로 이 색깔이 정말 와닿네. 제가 원래 붉은색을 좋아하기도 하지만 이 색깔 정말 색깔이 진합니다. 요거는 자색 배롱나무인데 지금은 아직 꽃은 피우진 않았어요. 요것도 전부 다 붉은, 아주 붉은 꽃을 피우는 배롱나무를 여기 많이 심어놨어요. 요것도 다 배롱나무입니다. 이 작은 것들은. 아, 요거는 또 요새 색깔이 빨려 들어가는 듯한 느낌입니다. 요 자색 배롱나무에 흰 꽃이 피네요. 완전히 흰 게 아니고 약간 자색을 띠는 꽃입니다. 아, 색깔이 이렇게 약간 자색을 띠네. 그래서 자색 배롱나무라고 하는가 봅니다. 사이사이에 전부 다 배롱나무예요. 배롱나무를 정말 많이 심어놨죠. 와, 야, 엄청나게 키가 컸다. 이제 배롱나무는 뿌리만 내리면 정말 성장을 잘해요. 여기에 전부 다 배롱나무 밭입니다. 와, 이렇게 이제 내려오면, 아래쪽으로 내려오면 이제 배롱나무 꽃이 아주 이 눈을 즐겁게 해줍니다. 아, 이것도 꽃 피우려고 준비하고 있는 거 보세요. 아, 이거 다 배롱나무입니다. 요거 아주 어릴 때 작은 거 심었는데, 아, 정말 배롱나무는 잘 자란다. 요게 한 2년 전에 심었는데 이만큼 컸네요. 요거는 이제 올 가을에 가지치기를 조금 수영을 잡아줘야 될 것 같습니다. 어떻습니까? 배롱나무 이 꽃을 보고 있노라면 마음이 뭔가 편안해지고 약간의 또 설레임도 오지 않습니까? 일광 멘탈 충전소에 핀 배롱나무 꽃을 소개해드렸습니다.